สวัสดีค่ะพี่น้อง สวัสดีตอนเช้าค่ะ มื้อนี้พาพี่น้องมาเฮ็ดแนวอยู่แนวกินคือเก่าค่ะมื้อนี้ หนาวหนาวค่ะพี่น้อง สวยแล้วค่ะ 7 โมงกว่าแล้วค่ะ แต่อากาศก็หนาวหนาว นี่พาพี่น้องมาเฮ็ดแนวอยู่แนวกินคือเก่าค่ะพี่น้อง เฮ็ดเมนูง่ายๆ สิจี่ข้าวกินกับแจ่วบองสู่กินค่ะ ย่างอีกะปูเนาะพี่น้องเนาะ เมนูบ้านๆ มื้อนี้กินง่ายๆ เฮ็ดง่ายๆ ค่ะ ยายขันกำลังจี่ข้าวพี่น้อง นี่ก็ย่างอีกะปู หอมๆ ไปตำปลาดองมันเนาะพี่น้องเนาะ กะปูมันๆ มันสุกแล้วติแม่ กำลังจี่ข้าว จี่ข้าวโรยเกลือนี่แหละพี่น้อง กินกับแจ่วบอง ยายขันทอง สวัสดีท่านผู้ชมแน่ ค่ะ ภูมิใจสวัสดีไหมลูก จี่ข้าวกินกับแจ่วบองกับผม ปิ้งปลาแห้งนะพี่น้อง ได้กินบ้านๆ ให้กินง่ายๆ ค่ะพี่น้อง บรรยากาศบ้านๆ อีสานบ้านนา เมนูเลิศรสคือเก่าค่ะ ย่างอีกะปู ปิ้งปลา ตำแจ่ว พี่น้องมากินจี่ข้าวบ่ายแจ่วนำกันเด้อพี่น้อง แจ่วบองเฮา โอ้ย ช้อนออกแน่แม่ นี่น้อง อันนี้แจ่วบองตำใส่ผักชีลาวค่ะ น้องเคยกินบ่ หอมหอม โอ้ย มื้อนี้บ่ได้กินดอกข้าวจี่ แต่มันมอดแล้วไฟ มันบ่กล้าดอก ด้านที่ไปเอาใส่ข้างใน บรรยากาศบ้านนาอีสานพี่น้อง บรรยากาศข้างเฮือนนี่แหละค่ะ หนาวแฮง นั่งผิงไฟแต่เช้าเลยค่ะ ยามค่ำมาก็ผิงไฟ สวยมาก็ตากแดด หนาวเย็นคักเลยค่ะ มื้อนี้กินง่ายๆ พี่น้อง กินข้าวจี่บ่ายแจ่ว ใส่ได้ลูก ขอใส่น้ำ มันว่าพี่น้องมากินข้าวจี่บ่ายแจ่วนำกันพี่น้อง กินเอาไว้ตัว กินเอาแม่ บ่ขี้ตา เอาใส่ปาก หนาวหนาวพี่น้อง เย็นคัก กินหยัง กินปู ปูทะเล ปูดำ มากินจี่ข้าวบ่ายแจ่วนำกันพี่น้อง ได้กินบ้านๆ กินง่ายๆ ค่ะมื้อนี้ คิดจะกินข้าวจี่บ่ายแจ่วพี่น้อง อากาศมันหนาวเนาะ นั่งผิงไฟตลอดเลย แดดออกอยู่ค่ะ ทันได้ออกแฮง มาค้างยังไงอะ ข้าวเจี๊ยบเลยนะ สวัสดีค่ะพี่น้อง มาเด้อ มาเด้อ มากินจ้ำดองอีกะปู เอ้า เดี๋ยว เอา คือว่าสิกินปูแน่ขัน เอา พี่น้อง มันอีปู เอา เอา จ้ำ เอา จ้ำ เอา แซ่บบ่ แซ่บบ่ แซ่บบ่ลูก อย่าห้อยข้างใน แต่มากินของกับปูจ้ำ แซ่บ โอ้ย ตอนนี้ก็มาทางไว้นี่เนาะ นี่ยายเอาให้ ตักกินเลย เดี๋ยวมากินปิ้งปลานำกันค่ะ ปิ้งปลาแห้ง แจ่ว ข้าวจี่ โอ้ ใกล้สิได้กินแล้วพี่น้อง ข้าวจี่ เหลืองงามเลย วัสดีครับไป กินคัก เออ กินปูบ่ กินปูบ่ครับ ปูมันๆ เนี่ย เพราะว่าสิไปขุดอีกอยู่ แต่มันล้างเตาก่อน กินปูบ่ครับ ถามเพิ่นกันน่ะ มัน ถามเพิ่นน่ะ ถามเพิ่นกันน่ะ กินปูบ่ครับ ตำบักใหญ่กับตำบักหุ่ง เออ แม่กินบ่ปูแล้วก็มาย่าง โอเค โอเค เดียว เสร็จแล้วพี่น้องเขาที่ มามาพี่น้องมากินนำกัน ถอดออก โอ้ย มากินข้าวกี้กัน กินข้าวกี้กัน จะได้ไป พี่น้องเอ้ย มามาพี่น้อง มากินข้าวจี่นำกัน ตำแจ่วบองพี่น้องเอ้ย แม่กินปะ เอาแบ่งกันกัน นี่อีก เอา ฉันยำบ่แหลกนะ ข้าวเหนียว ข้าวเหนียวแดง นี่มันต้องสิพี่น้องเอ้ย ตอนปลาแดกก็มี ได้กินปะ เด้อพี่น้อง กินข้าวจี่นำกันค่ะ กินปูน่ะ ง่ายๆ ค่ะมื้อนี้ อ่ะ ก็ อ๋อ พี่น้อง แจ่วแซ่บคัก หอม หอมผักชีลาว แต่แค่ปวดหลังนะ ไม่ทุ่ม เด้อพี่น้อง ไปกินด้วยกันค่ะ ไก่ ปลา สองแบบนี้ ครับ โอ้ย แดดส่องแล้ว อ้าว เก็บแล้ว นี่ปลากระหอม มาลูก กินปะ เอาเผ็ดดิล่ะ แซ่บ กินไม่หอมพี่น้อง แซ่บ เป็นของยังกันเด้อบัดนี้ ส่องหน้าพี่น้อง เอ้ย ก็ตั้งอยู่ซื่อๆ ว่าเป็นแท้ เป็นข้างไปแล้ว อย่าว่า เด้อพี่น้อง ของพี่ไปแซ่บแซ่บ แซ่บอีหลีพี่น้องเลยตัว ลองกินก็แซ่บ มัน ข้าวเช้า เมนูอาหารเช้ามื้อนี้ค่ะ โอ้ย แซ่บค่ะ แซ่บแฮง เรื่องอาหารอีกแล้วค่ะ พี่น้องเอ้ย เอามา เอาจานมา หม่ๆ นี่พี่น้องเอ้ย เขาหอม โอ้ พี่น้อง ขอจบคลิปไปเพียงส่ำนี้เด้อพี่น้อง อิ่มแล้วค่ะบัดนี้ ข้าวเช้าค่ะพี่น้อง ข้าวเช้า ข้าวจี่ใบแจ่วคนละปั้น ทั้งเผ็ดทั้งแซ่บทั้งฮ้อน ใส่สายตาญี่ปุ่น ฝากกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง เป็นกำลังแรงใจให้เด้อพี่น้องเด้อ กราบขอบพระคุณทุกกำลังใจ ทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ ทุกการติดตามค่ะพี่น้อง คลิปหน้าพบกันใหม่ค่ะ สวัสดีค่ะ ไปหาน้ำกินกันพี่น้อง เผ็ด เผ็ดแจ่วทั้งแซ่บ